複合詞類連讀的本調變調佮輕重讀的配搭。一般來講，高雄腔複合詞類的重讀、輕讀佮本調變化調的組合配對，有下底三類八種的基本類型。A 第一，變調本調重讀。第二，第二，本調本調重讀。第重 B 第三，本調重讀，固定輕讀。出去。第四，本調重讀，對前變調輕讀。真的。第五，變調重讀，本調輕讀。狗仔。第六，變調重讀，對前變調輕讀，本調重讀。狗仔囝。C 第七，變調重讀，變調本調。金四四。第八，變化調重讀，變調本調。金金金，金毋金金。